วัสดีครับแม่เล็ก จ้า สวัสดีจ้า เจ้าอยู่ดีสำบายบ่ ข้อยห่างเหินเจ้าไปสองสามงวด อยู่ดีนะ เจ้าบ่โทรมานั่นน่ะ เลขมันออกอะน่ะ 292 น่ะ 262 น่ะ ข้อยได้ 292 ตอนที่ว่ามันออก 292 เลขอีหยังนั่นน่ะ ข้อยจุดธูปขอปู่ได้นั่นน่ะ เจ้าบ่โทรมา โอ้ย ข้อยก็ยาก โอ้ย คันแม่นเฮฮาโทรมาน่ะ สงสัยเพิ่นสิได้ให้เอฟซีเพิ่นอยู่ดอก ซั่นดอก เป็นจังซั่นตัวนี้ มื้อนี้ข้อยยังบ่ได้จุดเด้อ แน่ ข้อยยังอยู่บ้านพี่น้องอยู่ บ่ จักโมงแล้วนี่ เดี๋ยวนี้บ่าย 2 เกือบบ่าย 3 แล้ว บ่ เออ พอดีแล้ว ซั่นข้อยเมือข้อยจังสิจุด ยังบ่ฮอดเฮือน ยังบ่ฮอดเฮือน เดี๋ยวเดินทางอยู่บ่เดี๋ยวนี้ บ่ กำลังสิเดินทางกลับ บ่ จ้ะ ข้อยก็บ่ได้โทรหาเจ้าอีหลีนั่นล่ะ บาดนี้ข้อยก็ส่งว่า เฮ้ย แม่เล็กบาดนี้ คันโทรมาหลอนๆ จังซี่ มันสิเข้าสามตัวคือจังงวดนั่นนะ คือทุกงวดข้อยนั่นน่ะ เจ้าบ่โทรมา บ่ จ้ะ เอา ก็เป็นอันว่า ข้อยไปวัดอันนั้นพร้อม ไปวัดใด วัดอัน มื้อที่มันออก 6446 วัดอันอิหยังก็ วังน้ำเย็น บ่แม่น ขอนแก่น ทางขอนแก่นพุ้นแหม บ่ แสดงว่าเจ้าได้หลายตัว 6446 บ่แล้ว 5 บาท 10 บาท ก็บ่ได้ซื้อหลาย ติ โอ้ ได้ 46 แล้วติ มื้อนั้นก็ได้ มันออก 46 64 เนาะ แม่น แตกบนแตกล่างเลย มื้อคืนเจ้าได้บ่ มื้อคืนวานนี่ ได้ ตามลาวน่ะ 17 กับ 37 น่ะ แม่น ได้อีกแล้วเนาะ เอ้า บาดนี้ก็รวยๆ กันอีกแล้วเนาะ บาดนี้ บ่ได้ตั๋วเด้ ข้อยตั๋วบ่เป็นเด้ ไม่ เพราะว่าปู่อยู่นำข้อย ข้อยตั๋วบ่เป็น ข้อยเชื่อเจ้าอยู่ ว่าอั่นข้อยไปเบิ่งดวงอีกแล้ว เพิ่นว่าอั่นข้อยสิถืก เพิ่นว่าถืกอีหลี ตอบซื้อน่ะถืกอีหลี แม่เล็กญี่ปุ่นพี่น้อง เอ้า ห่างเหินเราไปจักงวดเนาะ โอ้ แม่นสองสามงวดบ่ เออ สามงวดเนาะ เอา บ่เป็นหยัง เอามางวดนี้ละ มื้อนี้ละ เอาไม้กลับหัวกลับหางให้เด้อล่ะ ครับ คันแม่นได้ก็กลับหัวกลับหางแน่ หกก็เป็นเก้า เก้าก็เป็นหก ครับ เอ้า แสดงว่าเจ้าได้ละตัวเดียวนี่ แปดก็เป็นสาม บ่แม่น เว้าให้ฟังว่าตัวเลข โอ้ ข้อย อันแปดน่ะเป็นเลขสาม โอ้ มันสิเป็นแบบนั้น ปู่เพิ่นให้กลับหัวกลับหาง โอ้ อย่าลืมเด้อ เอฟซี แล้วก็เจ้าจำได้บ่ที่ว่าข้อยว่าข้อยได้เลข 52 นะ 52 มันมาออกเลขอันอิหยังตรงๆ เลยนะ ข้อยลืมคาว แม่นข้อยถืกอยู่ ที่ออก 52 นั่น เลขใหญ่บ่ ครับ มันออก 52 เลขใหญ่ มันต้องตามแม่นเลขข้อย คันมันบ่ออกต้องตาม คันบ่ออกลาวก็ออกไทย มันมีสองอย่าง ครับผม จ้ะ แล้วก็กันน้อยไว้นำแน่ซั่นดอก มันก็มีอยู่แถวนี้เนาะ ปู่ก็จักสิให้อันใดเนาะ คนซื้อหลายพุ้นเนาะ ทั้งน้อย ทั้งลาว ทั้งอิหยังนั่นเนาะ เพิ่นก็สับสนอยู่เด้ ปู่ก็ได้ แสดงว่าปู่อยู่นำเจ้าตลอดแม่นบ่เดี๋ยวนี้ จ้ะ โอ้ เอาพี่น้อง เดี๋ยวสิจุดธูปขอ เจ้าก็บ่มี ท่านมีฝันแน่บ่เดี๋ยวนี้ โอ้ย ฝันข้อยได้นอนหมอนสามเหลี่ยม มันก็ออก 37 แล้วเด้ ออก 37 มื้อคืนเนี่ย จ้ะ ข้อยฝันได้นอนหมอนสามเหลี่ยม ข้อยคิดว่ามันสิบ่มีสาม แต่บัดนี้ข้อยไปเห็นเลขสามอยู่ไสบุ ข้อยเว้าอันให้ในเฮือนฟังอยู่ ข้อยว่าข้อยเห็นเลขสาม ครับ มันออก 37 คันแม่นข้อยรูดสาม ข้อยก็ได้อยู่ดอก ข้อยก็บ่คิดว่ามันสิมีสาม โอ้ บัดมื้อคืนเจ้าฝันบ่ หลังจาก 37 ออกแล้ว บ่ ซื่อๆ อยู่ มื้อคืนบ่ได้ฝัน ก็เป็นอันว่าอีกจักหน่อยค่อยโทรไปหาวันเถาะ จ้ะ จ้ะ โอเค โอเค เดินทางอยู่บ่เดี๋ยวนี้ จ้ะ เดินทางปลอดภัย อีกจักหน่อยสิโทรไปหาเด้อ ประมาณจักชั่วโมง ฮะ บ่าย 4 โมงครึ่ง 4 โมงครึ่งเนาะ จ้ะ จ้ะ โอเค ขอบคุณครับ สวัสดีค่ะ บ่ ซื้อบ่ทันดอกพิเศษนะ บ่ ว่าบ่เป็นหยัง เอาลาวมื้ออื่นก็ได้ บ่ เอาเลขลาวมื้ออื่นก็ได้ จ้ะ พิเศษมันออกหยังบัดนี้ บ่รู้ ข้อยก็บ่ได้เบิ่งคือกัน บ่ ครับผม อ๋อ จ้ะ จ้ะ โอเค ตอนนี้อยู่สวนหลังบ้าน อยู่ตัดกิ่งมะพร้าวจ้ะ โอ้ บักพร้าวใหญ่แล้วไป ใหญ่แล้ว ท่วมหัวแล้ว ท่วมหัวแล้ว จักปีน่ะ ฮะ ได้จักปีแล้ว 3-4 ปีแล้ว เป็นหน่วยแล้วไป ยังจ้ะ แต่ว่าอยู่นาเป็นแล้ว บ่ จักต้นอยู่นา อยู่นาต้นเดียว มะพร้าวน้ำหอมหนูปลูกไว้ติดกับเถียง ได้จักปี อยู่พุ้นบ่ ครับ จักกะเด้อ บัดนี้จำบ่ได้ อยู่พุ้น แต่ว่าดกแล้ว ดกอยู่แม่นบ่ ตอนนั้นออกไปมันกำลังเป็นอันนั้นแหม เป็นดอกบานไหม บ่ฮู้ บ่ได้ออกไปอีกบาดนี้ บ่ค่อยได้ไปนาเด้ มีแต่อ้ายไป บ่ จ้ะ ก็เลยโทรมานี่ล่ะ ว่านัด จ้ะ ตำลาวว่านัด 4 โมง มันก็เดี๋ยวนี้มันก็ 6 โมงแล้วเนาะ 4 โมงครึ่ง เลขธูปอันหนูขอสามน้อยนั่นล่ะ มันได้ 063 063 จ้ะ ต้องเบิ่งมันสิเข้าบ่ 063 บัดนี้ลาวเด้ บัดนี้ลาวมื้ออื่นเด้ เดี๋ยวนี้ ลาวมื้ออื่นก็ คันมันบ่ออกตัวนี้ก็เอาไปซื้อลาวมื้ออื่น 063 นี่ 063 แม่นบ่ครับ จ้ะ เขียนไว้เนี่ย 063 063 รองกับ 053 063 ซับเอาเด้อ สลับตำแหน่งเอาเด้อ 053 จ้ะ แล้วก็ ตัวตรงมันคือ 063 แม่นบ่ครับแม่เล็ก แม่นจ้ะ ซั่นล่ะ เข้า ตัดเล่นเอา มื้อวันจันทร์นั่นเข้าคักแม่นบ่ จ้ะ โอ้ เสียดายเนาะ บ่ได้โทรมา อันอีหยังก็เดี๋ยวนะ จังหวัดขอนแก่นนะ บ้าน วัดอีหยังเนาะ หนูก็วัดป่า วัดป่าอีหยังเนาะ ชื่อโป่งๆ นี่แหม ครับผม เพิ่นกำลังสร้างใหม่น่ะนะ ไปขอ ติดกับแม่น้ำนะ ไปขอพรจากเพิ่นแม่นบ่ จ้า ไปเอาตัวดีจากเพิ่น มื้อนั้นน่ะ ไปเอาตัวดีนำเพิ่น ครับ เขา ผู้ใดเป็นผู้ให้ ปู่บ่ให้ หรือจังใด ปู่นั่นล่ะ จุดธูปขอปู่ จุดธูปขอปู่ ปู่มุจลินอยู่พุ้นน่ะ ปู่มุจลิน โอ้ ปู่มุจลินนาคราชน่ะนะ ครับ ที่ว่าอันพ่อใหญ่นะเพิ่นถืกเลขแล้วเพิ่นสร้างพญานาคนั่นน่ะ ครับ เจ้าภาพเพิ่น ครับ คิดว่าเคยไปอยู่ดอก ขอน เจ้า แก่น จังหวัดขอนแก่นนั่นน่ะ ไปได้ 73 หรือ 37 ก็ตัวตรง ได้อันนั้น เมื่อวันก่อนที่ไปนั้นได้อันนั้น 821 มันมาออก 2772 โอ้ ครับ มาทุกคนนั่นล่ะ ครับ 1 กับ 7 ตัวเดียวกัน เลยพากันซื้อ ครับผม 72 มาออกอีก บัดนี้มื้อใหม่มาออกอีก 1771 บ่ ครับ ถืก 17 บ่ ทั้งลาวทั้งน้อย ปนกันอยู่ เลขเพิ่นก็ได้ ครับผม จ้า ถืกกันอยู่ ครับ ถืกแล้วพากันไปสามเทื่อแล้วเด้ ไปไหว้ปู่ ครับ จุดธูปมันจุดตรงกันแหมกับหมู่มื้อนั้นน่ะ ครับผม ได้ 794 มันออก 64 ครับ คือสองคนธูปมันส้นกัน 794 เออ พากันกลับหัวซื้อ 64 เลยถืกกันหมด มื้อ 64 บนล่างกันบ่ แม่นจ้ะ ถืกทั้งบนทั้งล่างทุกคน ปาด ได้หลายอยู่ติ พากันไปไหว้ แสดงว่าแม่เล็กได้หลายอยู่นั่น บ่ หมู่เพิ่นได้หลาย เพิ่นซื้อหลาย ติ หนูบ่เคยซื้อหลายจักเทื่อ ตัว 5 บาท 10 บาท จ้ะ อ้าว มื้อนี้ ซื้อหลาย มื้อนี้ได้ 6 ก็ 063 แม่นบ่ครับ แม่นจ้ะ สองตัวตัดเล่น ตัดให้แหน่ครับ 0330 6336 9339 03 63 จ้ะ 53 นำแน่กัน 53 จ้ะ เลขงามเด้อ แล้วก็หนูเห็นเลขอยู่อันน้องแมว 37 เด้อ มื้อนี้ เห็นมื้อนี้ 93 เลขน้องแมว 37 37 เนาะ 37 เป็น 31 ก็ได้จ้ะ เขียนไว้ว่าเลขน้องแมวเลย 37 เพิ่นเคยให้นะ 31 ครับ อันนี้เลขแมว เลขน้องแมว จ้ะ น้องแมว น้องแมว ลกแมว อันบ่ครับ แม่นจ้ะ หรือมันโตแมวให้ บ่ ลกแมวเพิ่นเคยให้จ้ะ โอ้ เพิ่นคือเห็นแบบใดอยู่ลกแมว เห็นเป็นคือคนเขียนไหม ตาเฮามองเห็น แต่ผู้อื่นบ่เห็นดอก เห็นคนเดียว ครับ น้องแมวเนาะ เพิ่นให้มา เพิ่นบ่บูชา เพิ่นมาให้หนูบูชา เพิ่น ครับ เพิ่งให้มาสามงวดแหละ ครับ สามงวดนี่ล่ะ งวดที่สามมันสิเข้าบ่ ครับ เอา มักตัวใดหลายที่สุดครับ แม่เล็ก 9339 9339 เอฟซี อย่าลืมกลับตัวเลขเด้อ บ่ได้กลับให้ จ้ะ จ้ะ เท่านี้บ่ จ้ะ เท่านี้นะจ้ะ ตัวมักแม่นบ่ จ้ะ ซุมนั้นเป็นตัวรอง 9339 นี่ได้มาจากไสนี่ กัน 063 เด้ หนูจักกลับหัวเอา โอ้ กลับหัว หนูเลยมัก จ้ะ หนูเลยมัก มองเบิ่งเลย หนูเลยมักเพ่งใส่ตาเลยนะ โอ้ มักตัวนี้เลยแม่นบ่ จ้ะ จ้ะ อ๋อ สำหรับตำราแม่เล็กญี่ปุ่นนะครับ หลายงวดแล้วบ่ได้ตามลาวนะครับ เข้ามาทุกงวดบ่ครับแม่เล็ก จ้ะ ครับ โอ้ เสียดายจังเนาะ เอา บาดนี้ บางเทื่อมันก็ออกนำก้น บอกเอฟซี บางเทื่อมันก็ออกนำก้นเลย ครับ บางเทื่อก็ออกนำก้นว่าซั่น เอา ขอบคุณแม่เล็กหลายๆ ครับผม ค่ะ ค่ะ สวัสดีจ้า จ้า ครับ สวัสดีครับ ค่ะ สวัสดี